गुड मॉर्निंग स्टूडेंट्स मन की डेरिवेटिव्स फर्स्ट प्रॉब्लम एंटे एफ ऑफ एक्स इक्वल टू मॉड एक्स इज नॉट डेरिवेबल एट एक्स इक्वल टू जीरो सो मन की एफ अने फंक्शन डेरिवेबल अवाले एमाली मॉड एक्स लेफ्ट हैंड डेरिवेटिव इक्वल टू राइट हैंड डेरिवेटिव अवाली का इकड़ेमंटना मन की नॉट डेरिवेबल सो लेफ्ट हैंड डेरिवेटिव इज नॉट इक्वल टू राइट हैंड डेरिवेटिव मन की इच्छी फंक्शन इकड़ एफ ऑफ एक्स इक्वल टू मॉड एक्स एक् चूपाल मन की इकट्ड एक्स इक्वल टू जीरो दी सो लेफ्ट हैंड डेरिवेटिव लेफ्ट हैंड डेरिवेटिव कड़ा लिमिट एक्सटेंड्स टू जीरो माइनस एफ ऑफ एक्स माइनस एफ ऑफ जीरो बै एक्स माइनस जीरो सो लिमिट एक्सटेंड्स टू जीरो माइनस इकड मन की एफ ऑफ एक्स इक्वल टू मॉड एक्स अंटना मॉड एक्स अंटे एक्स ग्रेटर देन जीरो अनुकोंडी मॉड एक्स इक्वल टू एंत अवुतुंदी प्लस एक्स अवुतुंदी अदे विधंगा इकड मन की अदे विधंगा एक्स लेस देन जीरो अनुकोंडी मॉड एक्स इक्वल टू एंत अवुतुंदी मॉड एक्स इक्वल टू माइनस एक्स अवुतुंदी सो काबट्टी इकड मन तीसुकुंदाम फंक्शन एफ ऑफ एक्स इक्वल टू लिमिट एक्सटेंड्स टू जीरो माइनस एफ ऑफ एक्स माइनस एफ ऑफ जीरो बाय एक्स माइनस जीरो दट इक्वल टू लिमिट एक्सटेंड्स टू जीरो माइनस एफ ऑफ एक्स इकड मन के एक्सटेंड्स टू जीरो माइनस अंटे एंटंडी इकड मन की एक्सटेंड्स टू जीरो माइनस अंटे एमवुतुंदी एक्सटेंड्स टू जीरो माइनस अंटे एक्स लेस देन जीरो सो एक्स लेस देन जीरो काबट्टी फंक्शन एमवुतुंदी मॉड एक्स इक्वल टू माइनस एक्स सो अंड इंका जीरो पेट्टंडी एक्स प्लस अंटे मॉड जीरो अंटे जीरो सो काबट्टी माइनस एक्स माइनस जीरो बाय एक्स माइनस जीरो सो माइनस एक्स बाय एक्स मिगलुतुंदी अंटे एंत अवुतुंदो माइनस वन लेफ्ट हैंड डेरिवेटिव एंत वच्चिंदी इक्कड माइनस वन वच्चिंदी अदे विधंगा राइट हैंड डेरिवेटिव अंटे एंटंटे लिमिट एक्सटेंड्स टू जीरो प्लस एफ ऑफ एक्स माइनस एफ ऑफ जीरो बाय एक्स माइनस जीरो दट ईक्वल टू लिमिट एक्सटेंड्स टू जीरो प्लस एफ ऑफ एक्स ईक्वल टू एक्स ग्रेटर देन एक्सटेंड्स टू जीरो प्लस अंटे इक्कड एंटंटे मनकि एक्सटेंड्स टू जीरो प्लस अंटे एक्स ग्रेटर देन जीरो सो एक्स ग्रेटर देन जीरो काबट्टी मॉड एक्स ईक्वल एमवुतुंदी प्लस एक्स अवुतुंदी सो काबट्टी एम चेप्पोच्चंडी इक्कड एफ ऑफ एक्स ईक्वल टू एक्स माइनस एफ जीरो बाय एक्स माइनस जीरो सो एक्स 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 बाय एक्स अंटे वन मिगल सो लेफ्ट हैंड डेरिवेटिव एमो माइनस वन वच्चिंदी अंड अदे विधंगा राइट हैंड डेरिवेटिव एमो प्लस वन वच्चिंदी सो रेंडु ईक्वल अवट्लेदु सो लेफ्ट हैंड डेरिवेटिव इज नॉट ईक्वल टू राइट हैंड डेरिवेटिव अयिंदी काबट्टी एफ इज नॉट डेरिवेबल अट एक्स ईक्वल टू जीरो అదే నెక్స్ట్ ప్రాబ్లం ఏమంటున్నాడు షో దట్ ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు మాడ్ ఎక్స్ మైనస్ వన్ ప్లస్ మాడ్ ఎక్స్ మైనస్ టూ ఈజ్ నాట్ ఈజ్ కంటిన్యూస్ బట్ నాట్ డెరైవబుల్ అట్ ఎక్స్ ఈక్వల్ టు వన్ కామా టూ అంటున్నాడు అండి సో ఒక ఫంక్షన్ ఇచ్చాడు ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు మాడ్ ఎక్స్ మైనస్ వన్ ప్లస్ మాడ్ ఎక్స్ మైనస్ టూ అది కంటిన్యూస్ అవుతుంది కానీ డెరైవబుల్ అవ్వట్లేదు అని చూపించమంటున్నాడు ఎక్కడండి వన్ దగ్గర అండి టూ దగ్గర అదే సో కాబట్టి ఇచ్చిన ఫంక్షన్ తీసుకోండి ముందు ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు మాడ్ ఎక్స్ మైనస్ వన్ ప్లస్ మాడ్ ఎక్స్ మైనస్ టూ అంటే ఇక్కడ మనం కంటిన్యూస్ చెప్పాలని లెఫ్ట్ హ్యాండ్ లెఫ్ట్ హ్యాండ్ లిమిట్ ఈక్వల్ టు రైట్ హ్యాండ్ లిమిట్ ఈక్వల్ టు దట్ లిమిట్ పాయింట్ అవ్వాలి కాబట్టి లెఫ్ట్ హ్యాండ్ లిమిట్ అంటే మళ్ళీ ఎక్స్ లెస్ దెన్ ఎక్స్టెన్స్ టు జీరో మైనస్ వన్ అంటే ఎక్స్ లెస్ దెన్ వన్ దగ్గర కావాలి అదేవిధంగా రైట్ హ్యాండ్ లిమిట్ అంటే ఎక్స్టెన్స్ టు వన్ ప్లస్ అంటే ఎక్స్ గ్రేటర్ దెన్ దగ్గర వన్ వాల్యూ కావాలి ఇక్కడ మనకి ఏంటండి ఒక ఫంక్షన్ డిఫైన్ చేశాడు తప్ప ఎక్స్ లెస్ దెన్ వన్ అయితే ఎంత ఎక్స్ గ్రేటర్ దెన్ వన్ అయితే ఎంత అదేవిధంగా ఎక్స్ గ్రేటర్ దెన్ టూ అయితే ఎంత వాల్యూ ఎక్స్ లెస్ దెన్ టూ అయితే ఎంత వాల్యూ అనేది మనకి మెన్షన్ చేయలేదు సో కాబట్టి ముందు ఆ ఎఫ్ ఆఫ్ ఎక్స్ అనే ఫంక్షన్ని ఆ వాల్యూ ఎక్స్ ఈక్వల్ టు లెస్ దెన్ వన్ దగ్గర గ్రేటర్ దెన్ వన్ దగ్గర అదేవిధంగా లెస్ దెన్ టూ గ్రేటర్ దెన్ టూ దగ్గర వాల్యూస్ ఎంత అవుతాయనేది ముందు ఫైండ్ అవుట్ చేసుకుందామండి సో ముందు ఇచ్చిన ఫంక్షన్ తీసుకోండి ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు మాడ్ ఎక్స్ మైనస్ వన్ ప్లస్ మాడ్ ఎక్స్ మైనస్ టూ సో మనకి ఎక్స్ లెస్ దాన్ వన్ దగ్గర కూడా కావాలి కాబట్టి ఎక్స్ లెస్ దాన్ వన్ తీసుకుందాం ఎక్స్ లెస్ దాన్ వన్ తీసుకుంటే కనుక ఏమవుతుందండి ఎక్స్ లెస్ దాన్ వన్ ఎక్స్ లెస్ దాన్ వన్ అంటే ఏమవుతుందండి ఇటువైపు తీసుకొచ్చేస్తే ఎక్స్ మైనస్ వన్ ఈజ్ లెస్ దాన్ జీరో అంటే ఎక్స్ మైనస్ వన్ లెస్ దాన్ జీరో అయింది అనుకోండి మాడ్ ఎక్స్ మైనస్ వన్ వాల్యూ ఎంత అవుతుందండి అది నెగిటివ్ వాల్యూ అయింది కాబట్టి ఎక్స్ లెస్ దాన్ జీరో అయితే మాడ్ ఎక్స్ ఈక్వల్ ఎక్స్ అవుతుంది కాబట్టి అదేవిధంగా ఇక్కడ ఎక్స్ మైనస్ వన్ లెస్ దాన్ జీరో అయింది కాబట్టి మాడ్ ఎక్స్ మైనస్ వన్ వాల్యూ ఎంత అవుతుందమ్మా మైనస్ ఎక్స్ మైనస్ వన్ అవుతుంది నెక్స్ట్ ఇంకేం కావాలి ఇక్కడ మనకి ఇంకా మాడ్ ఎక్స్ మైనస్ టూ ఉంది అగైన్ మళ్ళీ ఎక్స్ లెస్ దాన్ వన్ తీసుకోండి ఆ వన్ అనేది టూ కన్నా తక్కువే కదండి సో కాబట్టి ఎక్స్ ఈజ్ లెస్ దాన్ టూ ఎక్స్ లెస్ దాన్ టూ అయిందంటే ఏమవుతుందమ్మా
ఇక్కడ మళ్ళీ x less than 2 ఈ x less than 2 అంటే దీన్ని x 2 ని టేక్ తీసుకొచ్చేస్తే x minus 2 x minus 2 అనేది less than 0 సో x minus 2 అనేది less than 0 కాబట్టి మాడ్యులస్ ఆఫ్ x minus 2 ఏమవుతుందండి minus x minus 2 అవుతుంది సో కాబట్టి f of x equal mod x minus 1 plus mod x minus 2 లో వాల్యూస్ minus of x minus 1 minus x minus 2 సో కాబట్టి ఏమవుతుందండి minus అప్లై చేయండి మైనస్ అప్లై చేస్తే మైనస్ ఎక్స్ ప్లస్ వన్ మైనస్ అప్లై చేసుకుంటే మైనస్ ఎక్స్ మైనస్ వన్ మైనస్ ప్లస్ టూ అవుతుంది సో ప్లస్ ఎక్స్ మైనస్ ఎక్స్ మైనస్ మైనస్ టూ ఎక్స్ టూ ప్లస్ వన్ త్రీ వచ్చిందండి నెక్స్ట్ ఇంక ఎప్పుడు కావాలమ్మా మనకి ఎక్స్ లెస్ దెన్ వన్ దగ్గర చూస్తాం అదేవిధంగా మళ్ళీ ఎక్స్ గ్రేటర్ దెన్ వన్ దగ్గర కూడా కావాలి అండ్ ఇంకా ఎక్స్ లెస్ దెన్ టూ దగ్గర కూడా కావాలి కాబట్టి రెండింటికి కంబైన్డ్గా తీసుకుందామండి ఇక్కడ సో ఇఫ్ ఎక్స్ వన్ లెస్ దెన్ ఎక్స్ లెస్ దెన్ టూ సో కాబట్టి ముందు ఏం చేద్దామండి వన్ లెస్ దెన్ ఎక్స్ తీసుకుందాం వన్ లెస్ దెన్ ఎక్స్ అంటే దాన్ని ఎలా రాసుకోవచ్చు ఎక్స్ గ్రేటర్ దెన్ వన్ సో ఎక్స్ గ్రేటర్ దెన్ అంటే ఆ వన్ ఇటు వైపు తీసుకొస్తే ఎక్స్ మైనస్ వన్ సో ఎక్స్ మైనస్ వన్ ఈజ్ గ్రేటర్ దెన్ జీరో సో ఎక్స్ మైనస్ వన్ ఈజ్ గ్రేటర్ దెన్ జీరో అయిందంటే మాడ్ ఎక్స్ మైనస్ వన్ వాల్యూ ఏమవుతుందంటే ఇక్కడ పాజిటివ్ వాల్యూ అవుతుంది సో కాబట్టి ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఏమవుతుందమ్మా ఇక్కడ ఎక్స్ మైనస్ మైన ఎక్స్ మైనస్ వన్ అవుతుంది నెక్స్ట్ ఇంకా మనకు కావాల్సింది ఏంటండి ఇంకా మాడ్ ఎక్స్ మైనస్ టూ కావాలి మాడ్ ఎక్స్ మైనస్ టూ కావాలి కాబట్టి ఇక్కడ ఏంటంటే ఆల్రెడీ మనం ఏం తీసుకున్నాం వన్ లెస్ దాన్ ఎక్స్ లెస్ దాన్ టూ సో కాబట్టి ఎక్స్ లెస్ దాన్ టూ ఎక్స్ లెస్ దాన్ టూ అయిందంటే ఇక్కడ మనకి తీసుకుందామండి ఇది ఎక్స్ మైనస్ ఎక్స్ లెస్ దాన్ టూ ఆ టూని ఇటువైపు తీసుకొచ్చేస్తే ఏమవుతుందండి ఎక్స్ మైనస్ టూ అనేది ఏమైంది లెస్ దాన్ జీరో సో ఎక్స్ మైనస్ టూ లెస్ దాన్ జీరో ఎందుకంటే మాడ్ ఎక్స్ మైనస్ టూ వాల్యూ ఎంత అవుతుందండి మనకి మైనస్ ఎక్స్ మైనస్ టూ అవుతుంది సో కాబట్టి ఆ వాల్యూస్ని ఫంక్షన్లో సబ్స్టిట్యూట్ చేద్దాం సో ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఎక్స్ మైనస్ వన్ మైనస్ ఆఫ్ ఎక్స్ మైనస్ టూ సో ఎక్స్ మైనస్ వన్ మైనస్ అప్లై చేసుకుంటే మైనస్ ఎక్స్ మైనస్ ఇన్ మైనస్ ప్లస్ టూ ప్లస్ ఎక్స్ మైనస్ ఎక్స్ క్యాన్సిల్ అయిపోతుంది ఇంకేం మిగులుతుందండి టూ మైనస్ వన్ అంటే వన్ అవుతుంది నెక్స్ట్ ఇంకా ఇప్పుడు మనకు కావాల్సింది ఏంటంటే ఎక్స్ లెస్ దాన్ టూ దగ్గర అయిపోయింది ఇంకా ఎక్స్ గ్రేటర్ దాన్ టూ దగ్గర కావాలి సో ఇఫ్ ఎక్స్ గ్రేటర్ దాన్ టూ తీసుకున్నాను సో ఎక్స్ గ్రేటర్ దాన్ టూ అయింది ఏమవుతుందండి దాని ఇటువైపు తీసుకొస్తే ఎక్స్ మైనస్ టూ గ్రేటర్ దాన్ జీరో సో ఇక్కడ ఎక్స్ మైనస్ టూ అనేది పాజిటివ్ వాల్యూ కాబట్టి మాడ్ ఎక్స్ మైనస్ టూ ఈక్వల్ ఎంత అవుతుందండి ప్లస్ ఎక్స్ మైనస్ టూ అవుతుంది అదే ఫంక్షన్లో రాసుకుంటున్నాయి ఇక్కడ ఎక్స్ మైనస్ టూ నెక్స్ట్ ఇంకా ఏం కావాలి మరి ఇంకా మనకి ఫంక్షన్ మాడ్ ఎక్స్ మైనస్ వన్ ఉంది ఆల్రెడీ ఇక్కడ మనకి ఎక్స్ గ్రేటర్ దెన్ టూ ఎక్స్ గ్రేటర్ దెన్ టూ అంటే ఈజ్ గ్రేటర్ దెన్ వన్ కదండి అంటే ఎక్స్ గ్రేటర్ దెన్ టూ ఈజ్ ఆల్సో గ్రేటర్ దెన్ వన్ అంటే ఓవరాల్గా ఏమవుతుందండి ఎక్స్ గ్రేటర్ దెన్ వన్ ఎక్స్ గ్రేటర్ దెన్ అంటే వన్ ఇటు వైపు తీసుకొస్తే ఎక్స్ మైనస్ వన్ ఈజ్ గ్రేటర్ దెన్ జీరో పాజిటివ్ వాల్యూ కాబట్టి ఏమవుతుందండి మాడ్ ఎక్స్ మైనస్ వన్ ఈక్వల్ టు ప్లస్ ఎక్స్ మైనస్ వన్ అవుతుంది మాటండి సో అఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టు ఇప్పుడు ఎక్స్ మైనస్ వన్ ప్లస్ ఎక్స్ మైనస్ టూ రెండు టూ ఎక్స్ మైనస్ వన్ మైనస్ టూ అంటే మైనస్ త్రీ అవుతుందండి టూ ఎక్స్ మైనస్ త్రీ వచ్చింది ఇంకా మనకి మరి కంటిన్యూటీ చెప్పాలంటే దట్ లిమిట్ పాయింట్ కూడా ఈక్వల్ అవ్వాలి కాబట్టి చూద్దామండి ఎక్స్ ఈక్వల్ టు వన్ దగ్గర సో ఎక్స్ ఈక్వల్ టు వన్ దగ్గర ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ ఎంత అవుతుందండి ఎక్స్ ప్లస్లో వన్ రీప్లేస్ చేసుకోండి మాడ్యులస్ ఆఫ్ వన్ మైనస్ వన్ ప్లస్ వన్ మైనస్ టూ అంటే జీరో అయిపోతుంది నెక్స్ట్ మాడ్యులస్ ఆఫ్ మైనస్ వన్ అవుతుంది సో మాడ్యులస్ ఆఫ్ మైనస్ వన్ అంటే ఏమవుతుందండి ప్లస్ వన్ సో కాబట్టి ఈక్వల్ టు వన్ వచ్చింది నెక్స్ట్ ఎక్స్ ప్లస్లో టూ రీప్లేస్ చేసుకోండి ఎఫ్ ఆఫ్ ఎక్స్ ఈక్వల్ టూ మైనస్ వన్ ప్లస్ టూ మైనస్ టూ అంటే టూ మైనస్ వన్ అంటే వన్ అవుతుంది టూ మైనస్ టూ అంటే జీరో సో కాబట్టి ఇది ఎంత అవుతుందమ్మా ఇక్కడ వన్ ప్లస్ వన్ సో ఇది వన్ ప్లస్ జీరో సో కాబట్టి ఈక్వల్ టు వన్ వచ్చిందండి ఇది మనకి ఇప్పుడు ఫంక్షన్స్ డిఫైన్ చేసుకుంది కంటిన్యూటీ చూద్దాం నెక్స్ట్